정작 제일 중요한 거, 저는 이 28살의 여자분을 못 봤어요. 그냥 말 그대로 연락이 와서 푸사를 봤는데 푸사도 안 보여요. 어떤지 몰라. 근데 정작 중요한 건 짝사랑이야. 정말 자기가 좋아한다 해서 웨이터가 받아줄지도 안 받아줄지도 그것도 몰라요. 그냥 우리끼리만의 그냥 28살이라고 해서 약간 이쁘고 약간 아기자기하고 약간 소중한 존재라고 생각할 수도 있겠지만 실제로는 어떤 사람인지 저도 잘 모른다는 거. 그래서 딱 말할게요. 꼬실 수 있으면 꼬셔봐. 꼬시고 나서 그 다음에 고민해도 늦지가 않는다는 거 말씀드리겠습니다. 자, 어떻게 정리 잘 됐을까요? 네. 네. 자, 우리 그러면 부키 깡패, 자, 카메라 한번 보시고요. 구독, 화이팅! 한번 외치고 갑니다. 자, 부키 깡패, 화이팅!